สี่ เตรียมแบงก์มาเดินทาง จบนี่ก็สิเซา หลวงพ่อใหญ่เจ้าคณะจังหวัดก็สิมาตั๊ว นี่แม่นบ่ใหญ่ เอา ดังนั้นอาตมาฝากธรรมะอีกสี่ข้อ ห้าข้อ ให้ญาติโยมเด้อ หนึ่ง เตรียมตัวก่อนตาย หมายความว่ายังไง ญาติโยม นี่คืออีพ่ออีแม่ทุกท่านทุกคนได้สั่งสมคุณงามความดี เอาไว้ในละ เฮ็ดไว้สะสมไปเรื่อยๆ นะ ทำบุญทำกุศลเอาไว้ นี่แหละ จะมันเป็นบุญติดตามตัวของเฮาทุกภพทุกชาติ ญาติโยม เรียกว่าเตรียมตัวก่อนตาย บุญกุศลเฮาจะติดตามตัวไปสู่สุคติโลกสวรรค์ที่พ่อใหญ่แม่ใหญ่ปรารถนานั่นแหละเนาะ อันนี้เตรียมตัวก่อนตาย สอง เตรียมกายก่อนแต่ง เตรียมกายก่อนแต่งในที่นี้ได้แก่หยัง ได้แก่พ่อใหญ่แม่ใหญ่มาวัดมื้อนี้สิมาทำบุญผ้าป่า มาทำบุญอายุวัฒนมงคลของคุณพ่อทองใบปัญญา ญาติโยมมีหยังมา มีสิ่งมีของ มีเงินมีทอง มาร่วมทำบุญนำเพิ่น มาต่อบุญ เพื่ออาตมาว่าแหละ เพื่อมันเป็นบุญเป็นติดตามตัวของเฮาทุกภพทุกชาตินะ อันนี้เตรียมเอาไว้ คันว่าญาติโยมสิไปลงท่งลงท่าหาปูหาปลา ญาติโยมก็เตรียมสัมภาระสิ่งเหล่านั้นจะไป ญาติโยมสิไปงานอีหยัง หามันถูกต้องกับงานญาติโยม เนี่ย ดังนั้นมื้อนี้มาทำบุญ เฮาก็มีจตุปัจจัย เอาบุญเอากุศลน้อมจิตน้อมใจ จิตใจบริสุทธิ์ จิตใจเป็นมหากุศล คิดดีทำดีพูดดีก็เป็นบุญ ญาติโยม นี่แหละเรียกว่าเตรียมกายก่อนแต่ง ข้อที่สาม เตรียมน้ำก่อนแล้ง ได้แก่หยัง เตรียมน้ำก่อนแล้งในที่นี้ได้แก่น้ำจิตน้ำใจของเฮา เมื่อเพิ่นมาแล้ว มีความเอื้อเฟื้อเผื่อแผ่ต่อพี่ต่อน้องต่อป้าต่อลุงนะ มีความเอื้อเฟื้อต่อกันและกันนะ นี่แหละท่านบอกว่าน้ำห้วยน้ำคลองยังเป็นรองน้ำใจ น้ำไหนๆ สู้น้ำใจไม่ได้ นี่แหละญาติโยม น้ำจิตน้ำใจของเฮานี่เป็นใหญ่ที่สุด ญาติโยมเนาะ บัดนี้ หลังจากมีน้ำจิตน้ำใจแล้ว เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง ก็คือกันล่ะญาติโยม เตรียมแบงก์ก่อนเดินทาง บ่อนข้าวบ่ได้หา บ่อนปลาบ่ได้ซื้อ คืออาตมาว่าแหละ เฮ็ดบุญไว้ เฮ็ดดีแล้ว ไผสิติก็ตามซ่าง เฮ็ดชั่วไว้ ไผสิยองก็ซ่างตาม ทำวันนี้ให้ดีที่สุด พรุ่งนี้เดี๋ยวว่ากันใหม่ ญาติโยม เนี่ย มันเป็นจั่งซั้นเนาะ เอา ดังนั้นมื้อนี้อาตมาภาพก็ขอสาธุอนุโมทนาส่วนบุญส่วนกุศลกับท่านด็อกเตอร์มหาชัย ทารุ